คือท่านได้ถาง โอ้ย ถือว่าท่านได้ถาง แต่ว่าเขาเกิดเป็นว่า อยู่ในป่านั่นก็แม่นหมดเด้อน่ะ โอ้ ท่านได้แล้วธุระ พ่อแล้วบัดนี้ยาฆ่าหญ้าบ่ฉีดติ ต้องถางเอาแม่นบ่ แต่ว่าปีนี้สิให้เขาเอามาพ่นยาฆ่าให้อยู่ ผักหวานนี่มันดีจังไดพ่อ โอ้ย มันดีก็ มันก็ราคามันก็ดีกว่ากันเนาะ มันก็พืชตัวใดมันจังค่อยสิได้กิโลละ 300 เด้ พ่อเก็บซุมื้อแม่นบ่ บ่ ช่วงที่เมษาเก็บซุมื้อ เมษาได้เก็บอยู่สามมื้อ มื้อละ 100 กิโล ไปขาย 100 กิโลบ่พอชั่วโมง ลูกมาเฮ็ดอยู่ไอ้ข้างห้องน้ำ มาสั่ง 100 ใส่กิโล ใส่ถุงไป ละพัน เอาใส่รถปิกอัพไปสอกนางน่ะ หลาน เอาไปขาย เอ้า ทุบหยังมันคือไปค่ำแท้เดี๋ยวนี้ มันสิแล้วติ โอ้ย ไปคราวเดียวก็แล้วดอก พ่อใหญ่ก็นะ คันแม่นความเขาอีหลี 30,000 นะ 100 กิโลเขาไป ป้าละพ่อเก็บจักคนนี่ตั้ง 100 กิโล จ้าง จ้าง จ้างเก็บ จ้างเก็บ จ้างจังไดคะนี่ จ้างกิโล 50 บาท กิโล 50 บาท อ๋อ ขาย 300 โอ้ ก็พอเฮ็ดได้เนาะ บัดนี้ก็ โอ้ย แต่ว่าตำกันอันซุ่ม ซุ่มมาเก็บ เออ โอ้ แต่มันก็เบาเด้เนาะ พ่อเนาะ ผู้ละ 30 โลเนาะ ตำกันเลย ผู้ละ 10 กว่าโล ซุ่มมารับจ้างก็พอ แสดงว่ามันแตก มันแตกหลายเด้เนาะ ช่วงนั้นเนาะ แม่นบ่พ่อ เป็นเมษา พฤษภา มันเป็นตะมวนเท่าละเนาะ นั่นล่ะ บ้านเขา 3 กิโลมันก็ได้ ได้ 15,000 เนาะ เออ สามมื้อ จ่ายเข้าไป จักต้นนี่มันจังสิได้พอโล โอ้โห ต้น มันสองต้นสามต้นนี่ละ แล้ว เออ คันต้นซ้ำนี่ แต่ว่าต้นนี้ใหญ่ลูกบักมันไป โอ้ หลานไปอยู่มหาวิทยาลัยนั่น หมอนั่นมันไปสอบมหาวิทยาลัยติด หมอนั่นบ่เก็บดอก อันนี้สิบ่เก็บ มันไปหาเก็บเอาต้นใหญ่ๆ คือต้นใหญ่น่ะ อ๋อ ขึ้น ไปขึ้นเอาหางเป็นห่วง เป็นห่วงมัน อย่าเก็บบักหล่า อย่าเก็บ เขาอยากปีนไปมันหลายเนาะ เป็นห่วงว่าบันไดมันมีบันได ให้มันเฮ็ดบันไดใหม่ซะก่อนจัง มันสิตก มันขึ้น มันเก็บต้นเดียวมันก็ได้ 5 โล 6 โล โอ้ มันหลายเนาะพ่อเนาะ มันหลาย มันก็เอาสามเข้าไปคูณมันก็ได้แล้วครับ มันไปขาย ไปขายเอา มันก็เอาใส่ถุงมันตัวไปเลี้ยง โอ้ จังซี่ก็สำบายเด้เนาะพ่อเนาะ ฮะ เขาหาเอาเองเนาะ พ่อแล้วจังต้นจังซี่ เขาอายุจักปีแล้วคะนี่ ต้นขนาดนี้ เนี่ย จ้ะ 44 แล้ว ตั้งแต่ปี 44 ปี 44 44 16 ปี 54 56 57 58 59 15 ปี 16 ปีแล้วเนาะ 15 ปี โอ้ นี่คือรุ่นนี้ แต่ว่าพ่อเฮ็ดจังได คือจังมันคือหยังนั่นนะค่ะ คือว่าที่ว่าปีแรกที่ว่าเอาเม็ดมาใส่นี่ มันเปลี่ยนกัน พ่อเอาอีหยังมาใส่แหน่ใน บ่ บ่ได้ไปหยังอีดอก เอาหยอดไปแล้วไปเลย บ่แม่นเอาเม็ดมันหยอด ก็เอาใส่ถุงมาปลูกนั่นล่ะ กล้าก่อน กล้าไว้ก่อน กล้าก่อน คันมันตายจังซี่ก็เอามาแซมอยู่สิแม่ อ๋อ มันเฮ็ดเป็นของเจ้าของแม่ เออ เฮ็ดอยู่พอปานนั้น เออ เฮ็ดอยู่พอปานนั้น จังใดจังฮู้ใจมันบัดนี้ เฮ็ดจักปีจังฮู้ใจ โอ้ 3-4 ปีพุ้นเด้ จังค่อยฮู้จักว่า เออ แต่ว่าเดี๋ยวนี้ง่ายขึ้นแล้ว ง่ายจังใดจังง่ายบัดนี้ เดี๋ยวสิไปอธิบายให้ฟังอยู่พุ้น ง่ายเพิ่นนะ นี่แหละเถียงกันกับเกษตรเมืองชุมยืน เป็นหยังคือได้เถียงกับเพิ่น ไปเถียงกันก็เพิ่นว่า อีพ่อเจ้าเป็นหยังจังมาเฮ็ดง่ายกว่าดอกกระเดียดแต่ จักแล้วมันยังเป็นจังซี่แม่ ผมปลูกมันก็ได้ จักสิให้ว่าจังใดล่ะเว้ย คันให้เว้าความจริงก็สิเว้าความจริงให้ฟัง เออ แต่ว่าเดี๋ยวนี้นั่นง่ายกว่าเก่าว่าซั่นว่าให้เพิ่น ง่ายจังใดว่าซั่น เลยอธิบายไปเอา ไปเห็นต้นมันก็เลยอธิบายให้ฟังว่าเฮ็ดจังซี่จังซี่ แล้วเคยไปเลี้ยงงัวเลี้ยงควายบ่ตั้งแต่น้อย ก่อนอื่นสิไปเรียนหนังสือ เคยไปอยู่อีพ่อเปียงจังถามว่าไปเลี้ยงงัวเลี้ยงควาย เคยตอกหลัก อันผูกงัวผูกควายบ่ อยู่ไฮ่อยู่นา เคยอยู่ว่าซั่น อันนี้คือกันปลูก อันนี้คือกันว่าซั่น ว่าให้เพิ่น ตอกหลักไปเลย ให้ว่าอยู่นี่ก็เป็นหาเสียม ตอกลง เพราะว่าฮอดนี่มันก็มีกระบอกหนึ่ง เอากระบอกสุบลงแล้วก็แล้วโลด เดี๋ยวนี้มันเถอะง่ายกว่าเก่า เอา มันเปียงเป็นจังซั่นบุ เดี๋ยวไปเห็น ไปเห็น คือเว้าง่าย เว้าง่าย นี่ว่าแฮงเว้าแฮง ยังไง ม่วนไปติ โอ้ย นี่ อันนี้ เอ้า มันเป็นจังซั่นแหม มันได้อีหลีแหม จักสิว่าจังได๋เนาะ เออ โอ้ โอ้ แต่ว่าในฮ่มนี่เขียวกว่าอีหลีเนาะพ่อเนาะ เจ้านี่ก็ปลูกนำกัน เออ ของเพิ่นได้บ่คะนี่ ได้อยู่ โอ้ อยู่นำกัน ของลาวก็ได้นั่น พ่อนี่ขายแต่ยอดแต่หยังอย่างเดียวนี่บ่คะ ปีหนึ่งได้จักล้าน บ่พอล้าน คือดอกอยู่นำหลานนั่นละ หลานหกคนพุ้นเนาะ อ๋อ ได้จักแสนซั่นนะ โอ้ย สิเป็นแสนขึ้นพุ้นล่ะนี่ แสนอยู่ดอก บ่ เออ บ่เปิดเผย เขาบอกให้คนเอากล้วยนะ คนเอา เดี๋ยวสิเอาองค์ ยับองค์มาไว้ที่ ก็สิดีตัวนี้ พ่อเฮ็ดงานอยู่ในนี่มันบ่ฮ้อนเนาะ เออ นั่นล่ะ ต้นน้อยๆ แน่ๆ ซ้ำนี่ก็ได้ ฮะ ออกยอดออกหยัง บ่ ก็ได้ บ่ได้เก็บเพิ่นดอก ปล่อยเพิ่นซะ เออ น้อยๆ ปล่อยให้เพิ่น บอกเขาเจ้า เออ ซุมนี้เก็บแล้ว เก็บแต่ซุม นี้ มื้อนี้บ่ได้หาบันไดยากดอกนี่เนาะพ่อเนาะ หาบันไดยากดอก เก็บเลย สิบันไดแต่หมู่ต้นสูง ต้นสูงหาบันได 23 ต้น ตั้งแต่ม้วนมัน แล้วพ่อให้น้ำแบบใดคะนี่ ฮะ น้ำนี่เอามาจั่งใด บ่ได้ ตั้งแต่ปี 44 พุ้นละ อันองค์เอามาไว้ เพราะว่าองค์นี่มาแต่ไส องค์นี่อาจารย์มาจากกระบี่ มาเฮ็ดชีวภาพนำกันกับลูกเขย เขาเลยซื้อมาตั้งแต่ เอ้า พ่อบ่ได้ให้น้ำเลย จนเดี๋ยวนี้ก็เลย เดี๋ยวนี้บ่ได้ให้อิหยัง เอ้า คือสำบายแท้ค่ะ บ่ได้ไปเฮ็ดหยัง เอ้า บัดนี้ก็เก็บเอาแต่ยอดซื่อๆ บัดนี้ เอาตั้งแต่มันติด เอ้า เจ้าสองนางจากมหาวิทยาลัยมามื้อวันที่ 8 เอ้า เดี๋ยวมา แล้วถามว่า นางไปถามอาจารย์ให้พ่อตาเด้อ ถามแค่ไหนพ่อตา ถามอาจารย์ว่า มียาตัวใดที่สิเร่งให้ใบมันหล่น เอ้า เสียงจังว่าจั่งซั่นเนี่ยพ่อ อยากสิให้ใบมันหล่นให้มันก่อนหมู่ ว่าซั่นเนาะ เออ มันก็สิได้ยอดก่อนหมู่ไปขายตัว ว่าซั่น เล่าได้หัว เอาเลย ซุ่มนี่ อัน ฮากมันบ่นี่ ฮะ ซุ่มน้อยๆ นี่ เออ ฮาก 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 พ่อ อันหนูสังเกตเบิ่งคือเป็นพูนๆ อยู่ตรงโคนนี่ พ่อได้เอาดินมาใส่บ่คะ ปีนั้นมันฝนชุก ปีนั้นมันฝนชุกก็เลยเอาบักกบมากวด อ๋อ แต่น้ำบ่ค่อยท่วมเนาะ สวนพ่อเนาะ บ่มีน้ำท่วมดอก อ๋อ ดินมันแบบต่างกันอยู่ เออ ดินมันเป็นลักษณะดินเป็นดินร่วนเนาะ ต่างกันเนาะ ทางพุ้นก็เป็นลูกรัง ทางฝั่งทางพุ้น แสดงว่าดินร่วนทรายจังซี่มันก็ได้ตัวนี้ หนูก็ว่ามันนั่นอยู่เด้อพี่ นี่แหม ผมนึกว่ามันเป็นน้ำดิน มันก็ดินปลูกอ้อยปลูกมันธรรมดาซั่น แสดงว่าบ่ เราพาไปเบิ่งแนวมันง่าย เป็นอยู่นำคนพี่เลย อยู่นำคนเนาะ